ล้วยหอมพี่น้อง กล้วยหอม เว้าอยู่อ่อมๆ นี่ลืมกดกล้อง โอ้ยเนาะ ไผก็ได้ เว้าอยู่อ่อมๆ อยู่ลืมกดกล้องเสย กล้วยหอมพี่น้อง กล้วยหอม คลิปบักบ่ได้ บ่ได้เบิ่งตอนตัด บ่ได้เบิ่งตอนตัดจ้อยพี่น้อง เบิ่งบ่ได้ ตัดบ่ได้ สถานที่แคบ สถานที่มันแคบ ไม่สะดวกในการถ่ายทำ พุ้นน่ะ ได้จักหวี หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า กล้วยหอมนี่ได้เก้าหวีพี่น้อง เนี่ย เลื่อยหมากสีดาไปก็สิมีอีกได้แถวหนึ่งพวกไอ้ขิงแดง นั่นนะ คลิปกล้วยหอมนี่ได้เก้าหวี คลิปกล้วย เอ้ย กล้วยหอม กล้วยหอมเนี่ย กล้วยหอมนี่ได้เก้าหวีนี่ เอามาบ่ได้นี่ ต้องได้แยกออกมาเป็นหวี เป็นหวีแนวนี้พี่น้องจ้า พุ้นนะ นี่ไง นี่อย่างคือไล่เลย มื้อแรกเอากล้วยหอม แจกกล้วยหอมทางไปรษณีย์ว่าซั่น พุ้น พุ้น ตอนตัดบ่ได้ตัดให้เบิ่ง ตัดบ่ได้ สถานที่มันแคบ เลยบ่ได้เบิ่งตอนตัด มาเบิ่งตอนเฉาะเอา ส่วนตัวนั้นเป็นกล้วยน้ำว้า โอ้ย สุกพร้อมกัน ต้องต้อนรับยูทูบเบอร์มาเยี่ยมมายามบ้านพี่น้อง บ่มีแนวฝากแนวต้อน เอากล้วยนี่ล่ะต้อน เอากล้วยนี่แหล้วต้อนเนาะ พอดีกล้วยสุกพอดี เพราะว่าเอาไว้ท่าเพิ่นนั่นล่ะ เพิ่นว่าเพิ่นสิมา เอาไว้ท่าเพิ่นนี่ สุกพอดีเลยพุ้นนะ ได้สองเครือ กล้วยน้ำว้าหนึ่งเครือ แล้วก็มีกล้วยหอมหนึ่งเครือ ผู้ใดอยากมาเอาเด้อพี่น้อง มาเอาอยู่บ้านนี่ล่ะ ใครที่ว่า ใครกล้ามาทอดท้องเงินอุบลค่ะ